今集同大家分享酒店生日佈置，介紹嘅酒店係麗晶酒店。睇片之前記得訂閱同撳鐘仔，鍾意嘅話記得讚好。大家記得睇到最後攞優惠。麗晶酒店位於尖沙咀嘅5星級酒店，房間空間充足，適合作為生日佈置擺放。擁有 Smart TV 可以播放影片。房間擁有落地玻璃，飽覽整個維港景色之餘，夜景亦能夠增添浪漫氣氛。留意唔同房型會有唔同效果。我哋20Balloon HK 佈置經驗豐富，酒店房型佈置設計專業，房間內唔同位置都係適合打卡，令你留下深刻回憶。今次房型屬於高級維港景客房，房間擁有落地玻璃，除咗可以欣賞景觀，仲可以作為裝飾用途，空間充裕可做更多裝飾。今次生日套裝包括藍白色調生日派對氣球佈置 ，Surprise Box 爆炸盒入面可以放上預先準備的小禮物，加上心形鋁膜氣球、自定文字波中波水晶氣球，製造雙重驚喜。立即卡低呢個畫面，再訂閱 YouTube 同 Follow IG 20Balloon HK， 付款前俾我哋睇張圖，即享有5% off。我哋20Balloon HK 佈置經驗豐富，提供生日、紀念日、求婚、百日宴、應援佈置、商業佈置、節日佈置等佈置服務，仲可以為你一條龍待定花束，令你哋減少佈置時間同埋煩惱。立即去我哋20Balloon HK 官網了解其他獨家熱門生日款式及價錢。如果煩惱如何打造驚喜、畢生難忘的生日佈置，歡迎聯絡我哋20Balloon HK， 我哋為你提供免費諮詢。如果想知道其他酒店佈置或者節日攻略，記得要訂閱、撳鐘仔、讚好。我哋下次見。